기침 멈추는 방법. 따뜻한 물을 자주 마시세요. 기관지를 촉촉하게 유지하면 기침이 줄어듭니다. 특히 공기가 건조한 겨울철에는 충분한 수분 섭취가 중요합니다. 실내 습도 40에서 60% 유지. 건조한 환경은 기침을 악화시키므로 가습기를 사용하거나 젖은 수건을 걸어두세요. 꿀 섭취하기. 따뜻한 차나 물에 꿀 한 스푼을 넣어 마시면 목 자극을 완화하고 기침을 줄이는 데 효과적입니다. 생강차와 목캔디 섭취. 생강은 염증을 완화하고 목캔디는 일시적으로 목을 진정시키는 데 도움을 줍니다. 머리를 높이고 수면하기. 베개를 높이면 점액이 기도로 내려가는 것을 방지해 기침을 줄일 수 있습니다. 기침 예방에 좋은 음식. 도라지. 기관지 건강을 돕고 가래 제거에 효과적입니다. 배즙. 목을 부드럽게 하고 염증 완화에 도움을 줍니다. 견과류. 비타민 E가 풍부해 호흡기 보호에 좋습니다. 이러한 방법으로 기침을 예방하고 건강 충전하시기 바랍니다. 도움이 되셨다면 또는 다음 영상이 궁금하시다면 좋아요와 구독 부탁드립니다.